ทั้งหลายโดยทั่วกันทุกคนทุกท่าน ณ โอกาสนี้ อาตมาภาพ และกระผม จะได้มาปรารภถึงหลักธรรมคำสั่งสอนทางพระพุทธศาสนา ที่มีพระพุทธเจ้าเป็นประมุข มื้อนี้เป็นมื้อวันดีอีกมื้อหนึ่ง โยมคณะสงฆ์ครูบาอาจารย์ ได้เสียสละเวลา เสียสละเวลามาต่างบ้านต่างเมือง หรือว่ามาจากอำเภออื่นๆ ที่อยู่ในเขตจังหวัดศรีสะเกษก็ดี หรือเขตจังหวัดอื่นๆ ก็ดี ก็ถือว่าเป็นการประพฤติปฏิบัติธรรมตามพระธรรมวินัย ที่พระพุทธเจ้าได้บัญญัติไว้ โยมพ่อโยมแม่ โดยเฉพาะแม่ขาวที่นั่งอยู่ข้างหลัง มีแต่ไหว้สาลา ไหว้สาลา ฉะนั้นแหละ โยมแม่ได้ระลึกถึงคุณงามความดี เฮ็ดคุณงามความดี สร้างคุณงามความดีไว้ เพื่อเป็นทุน เขาบอกว่าเพื่อเป็นทุนเป็นเสบียง ที่จะนำตนให้พ้นจากทุกข์ได้ พ้นจากทุกข์ได้ เพราะฉะนั้นแล้ว พวกเราทั้งหลาย บ่ว่าสิเป็นครูบาอาจารย์ก็ดี โยมก็ดี ชีวิตนี้เกิดมาแล้ว มันบ่ยั่งยืนถาวร การเปลี่ยนแปลง มันมีความเปลี่ยนแปลงอยู่ตลอดเวลา สำหรับมนุษย์เฮา อาตมามาเห็นครูบาอาจารย์หลายๆ รูป บ่ว่าสิเป็นทางบ้านเกิดเฮาก็ดี ครูบาอาจารย์ที่มาจากต่างจังหวัดก็ดี ต่างอำเภอก็ดี ได้มารวมกันอยู่นี่ หลายรูปพอสมควร เพราะความบ่ประมาท เขาเอิ้นว่าความบ่ประมาทในชีวิต ถึงแม้จะบวชมา บวชมาในบวรพระพุทธศาสนาแล้ว บ่ว่าสิเป็นพระเป็นโยม ก็สามารถที่จะจากโลกนี้ไปได้ ฉะนั้นพวกเฮาทั้งหลาย โยมก็คือกัน โยมพ่อโยมแม่ก็คือกัน ครูบาอาจารย์บ่ประมาทในสิ่งเล็กๆ น้อยๆ ถึงแม้บ่ได้เฮ็ดผิดทำนองคลองธรรม บ่ได้เฮ็ดผิดในพระธรรมวินัย ก็บ่ประมาท เขาเอิ้นว่ามาชำระ ชำระศีล เฮ็ดจิตใจให้มันสงบ ต้องเป็นการปฏิบัติเพื่อให้หลุดพ้นจากอาบัติ พระสงฆ์ที่เข้าปริวาส มาประพฤติปฏิบัติเพื่อให้หลุดอาบัติ อาบัติสังฆาทิเสสบ้าง อาบัติทุกกฏบ้าง ที่ได้กระทำอยู่วัดอยู่วา อันนี้ถือว่าบ่ประมาท โยมที่นั่งอยู่ข้างหลังก็คือกัน เขาเอิ้นว่าบ่ประมาทในวัย บ่ประมาทในวัย ตั้งแต่เกิดมา ตั้งแต่น้อยจนใหญ่ มีการรักษาศีลประพฤติปฏิบัติธรรมอยู่ตลอดเวลา มีงานปฏิบัติธรรมอยู่ไสก็ไป ไป โยมแม่เฮาอายุผู้ละ 50 60 ปี 70 ปี มี เขาเอิ้นว่าบ่ประมาทในวัย ฉะนั้นเมื่อวานอาตมาไปสวดพระอภิธรรม ยังเด็กน้อย โยมแม่ ยังเด็กน้อย พวกถ้าเฮาคันเว้าภาษาบ้านเฮา เขาเอิ้นว่ายังเด็กน้อย บ่สมควรที่จะจากไป บ่สมควรที่จะจากไป บ่สมควรที่จะเสียไป อันนี้เฮาเว้าบ่ได้ ใช่ไหม บอกมันบ่ได้ เมื่อมันถึงเวลา ถึงเวลาของเพิ่น หมดบุญ เขาบอกว่าหมดบุญ หมดกุศลแล้ว ถึงแม้จะเกิดมาอายุ 10 ขวบ 10 ขวบ 8 ขวบ 10 ปี 20 ปี คันมันฮอดเวลามันแล้ว มันก็บ่อยู่ เฮาสิบอกจั่งใด มันก็บ่อยู่นำเฮา นี่ผู้เฒ่าก็คือกัน ที่มานั่งอยู่นี่ อดทน เขาว่าฝึกความอดทนต่อความลำบากตรากตรำ ต่อความลำบากตรากตรำ ที่มีอยู่ในกายเฮา นั่งอยู่ซุมื้อก็มีการปวด ปวดหลังบ้าง ปวดขาบ้าง เพราะฉะนั้นเขาเอิ้นว่า สามัญลักษณะสามอย่าง สามัญลักษณะสามอย่างที่อยู่ในกายมนุษย์ บ่ว่าสิเป็นพระคุณเจ้าก็ดี ที่นั่งอยู่นี่ พอนั่งโดนๆ นั่งไปโดนๆ ขาก็เริ่มมึน เริ่มชา เริ่มปวด มันเป็นปกติ เขาเอิ้นว่าสามัญลักษณะสามอย่าง หรือเรียกอีกอย่างหนึ่งว่าไตรลักษณะ ไตรลักษณะสามอย่างที่มีอยู่ในกายของมนุษย์ จั่งซั้นอาตมาสิเว้าว่าเด็กน้อยยังบ่สมควรตาย อายุยังน้อย มีการเติบโต มีการเป็นผู้ใหญ่ต่อไปในอนาคต สร้างครอบครัว สามารถเฮ็ดงานเฮ็ดการได้อีกในอนาคต แต่ว่ามันเปลี่ยนแปลงในสมัยแต่ก่อน วัดป่า เบิ่งวัดป่าศรีอรุณเฮาก็ดี ตั้งแต่ยุคแต่ก่อน โยมแม่ ยุคตั้งแต่อาตมาบวชใหม่ๆ ได้พรรษา 2 พรรษา 3 เคยมาประพฤติปฏิบัติธรรมอยู่นี่ แต่ก่อนลานธรรมเพิ่นสิอยู่ฝั่งปู้น อยู่ฝั่งปู้น กุฏิก็บ่มี มีกุฏิน้อยๆ อาจารย์กำนอนเบียดกัน นอนเบียดกันอยู่ในหั้น กุฏิน้อยๆ หลังน้อยๆ อยู่ทางปู้น หลังน้อยๆ โยมรุ่นก่อนๆ บางคนก็ยังอยู่ บางคนก็จากไปแล้ว บางคนก็จากไปแล้ว นี่ ให้เฮาเห็นความเปลี่ยนแปลง บ่แม่นว่าโลกเปลี่ยนแปลง แต่ว่าบุคคลเฮาเปลี่ยนแปลงไป สถานที่ก็เปลี่ยนแปลงไป โลกก็ยังอยู่คือเก่า ใช่ไหม ต้นไม้ต้นหยังเพิ่นก็อยู่คือเก่า ธรรมชาติเป็นธรรมชาติคือเก่า แต่ว่าคนถ้าเฮามีความเปลี่ยนแปลงไปอยู่ทุกขณะ อยู่ทุกขณะ ฉะนั้นอาตมาจึงเว้าว่าสามัญลักษณะ ข้อที่ 1 ก็บอกว่าสังขารทั้งหลายไม่เที่ยงหนอ พวกถ้าเฮาทำวัตรซุมื้อ บทปลงสังขาร สังขารทั้งหลายไม่เที่ยงหนอ เกิดขึ้นแล้วดับไปเป็นธรรมดา ทุกขตา ทุกขตา ก็เกิดขึ้นในขณะนี้ ข้อที่สองเนี่ย ที่พวกเฮามานั่งปฏิบัติธรรมอยู่นี่ นั่งปฏิบัติธรรมอยู่นี่ ครูบาอาจารย์ก็คือกัน นั่งไปนั่งมา นั่งไปนั่งมาก็ปวดแขนปวดขา ปวดแข้งปวดขา เพราะเฮาจับมันบ่ได้ กำหนดมันบ่ได้ กำหนดในสิ่งเหล่านี้บ่ได้ จิตใจเฮามันสิกระวนกระวายทันที กระวนกระวายทันที แนมขึ้นมาข้างบน หลวงพ่ออาจารย์ คือเทศน์ดนแท้ คือเว้าดนแท้ มันเริ่มปวดแขนปวดขา จิตใจมันเริ่มกระวนกระวายไปแล้ว โยมเฮาก็คือกัน หลวงพ่อคือเทศน์ดนแท้ อาจารย์วิสุทธิ์นิมนต์มาแต่ไส วัดใดนะ ต่อไปอย่ามนต์มาเด้อ คันเว้าดน คันเว้าดน นี่ มันทำให้จิตใจเฮาเกิดอกุศลได้ เกิดอกุศลได้ คันเฮาพิจารณา พิจารณาสิ่งเหล่านี้มันเกิดขึ้น ปวดเนาะ ปวดเนาะ นั่งพิจารณา หรือนั่งไม่ได้จริงๆ นั่งไม่ได้จริงๆ ก็เปลี่ยนอิริยาบถ เปลี่ยนอิริยาบถ เปลี่ยนท่าใหม่ ให้มันหายปวด คันเฮาบ่คิดในสิ่งที่มันปวด มันก็สิหายไป มันก็สิหายไป ผมไปปฏิบัติธรรมอยู่ที่ศูนย์ภาค 10 ปฏิบัติธรรมวิปัสสนา วิปัสสนาเนี่ย เป็นการปฏิบัติเคร่ง งานปริวาสกรรมเนี่ย บางวัดก็เคร่ง บางวัดก็บ่เคร่ง บางวัดก็บ่เคร่ง ผมไปปฏิบัติธรรมอยู่ศูนย์ภาค 10 ผู้ใดเคยไปนะ ครูบาอาจารย์พระคุณเจ้าอยู่นี่ก็คงสิฮู้ ให้พักผ่อนนะ เวลา 23 นาฬิกาครึ่ง ยามคืน ยามคืน ให้นอน นอนพักผ่อน ตื่นตี 3 10 นาที นอนบ่หลาย นอนแค่ 2 ชั่วโมง 3 ชั่วโมง นอนบ่หลาย ตื่นตั้งแต่ตี 3 ล้างหน้า แปรงฟัน แล้วก็ออกไปนั่งสมาธิฮอดตี 5 ถึงตี 5 ทำวัตรสวดมนต์ ทำวัตรสวดมนต์ถึง 6 โมงครึ่ง แล้วก็เดินจงกรมต่อ เดินจงกรมต่อถึง 8 โมงครึ่ง 8 โมงครึ่ง ให้มาพักผ่อนประมาณ 30 นาที 30 นาที แล้วก็เอาบาตรเอาหยังไป เตรียมเอาบาตรเอาหยังไป ไปนั่งสมาธิอีก จนฮอด 9 โมงเช้า 9 โมงครึ่ง ทำพิธีบิณฑบาตเสร็จ ฉันข้าว มื้อแรกกับมื้อที่สอง เออ ขาคือสิหลุดครับ ขาคือสิหลุด เพราะว่าให้พัก 30 นาที ฉันข้าวเสร็จ อาจารย์ ฉันข้าวเสร็จแล้ว ให้มาล้างบาตร ล้างบาตร ล้างหยังเก็บเรียบร้อย เสร็จเรียบร้อย เที่ยงครึ่ง ออกมาล้างบาตรล้างหยังเรียบร้อย ยังบ่ทันได้ฉันกาแฟ ยังบ่ทันได้ปานใด ตีระฆังแล้ว ทางพุ้น ตีระฆังแปงแปง ไปต่อครับ ไปต่อ เดิน บ่ได้ย่างจงกรมนะครับ ขวาย่างหนอ ซ้ายย่างหนอ อยู่ในศาลา ตั้งแต่บ่ายโมง ถึง 5 โมง นั่งสมาธิอยู่หั่น ย่างจงกรมอยู่หั่น ตั้งแต่บ่ายโมงถึง 5 โมงครึ่ง 6 โมง 5 โมงครึ่ง ให้มาอาบน้ำ สรงน้ำเรียบร้อยแล้ว 6 โมงตีระฆัง ทำอย่างนี้ทุกวันครับ วันแรกนั้นปวดขาเมิดครับ ยืนก็บ่อยู่ ยืนก็บ่อยู่ สมองก็มึน ยืนก็บ่อยู่ วันแรก วันที่สอง ที่สาม ทีนี้ ผมมานึกดู มันคนเฮานี่เนาะ มันเป็นจั่งซี้ คิดอยู่ในใจ จะรอดไหมเนี่ย มันสิรอดบ่ล่ะนะ สองสามมื้อ ขาสั่นหมดนะครับ ให้ยืนนั่น 2 ชั่วโมงครับ ขวาย่างหนอ ซ้ายย่างหนอนั่น เป็นชั่วโมง ชั่วโมงครึ่ง ยืนคือสิบ่อยู่ ผมเลยพิจารณา พิจารณาความปวด ความปวด นี่เขาเอิ้นว่าทุกขตา ที่อยู่ในร่างกายเฮาเป็นสามัญลักษณะ พิจารณาความปวด ย่างแล้วก็บ่ได้คิดอิหยังครับ ย่างแล้วก็กำหนด ปวดหนอ ขวาย่างหนอ ขวาย่างหนอ ซ้ายย่างหนอ มันหายปวดไปทันทีครับ เมื่อเราพิจารณารู้ รู้ทัน หายปวดครับครูบาอาจารย์ นั่งสมาธินี่คือสิบ่อยากลุกครับ มันม่วนครับ มื้อที่สี่ที่ห้าน่ะ เพิ่นให้นั่งสมาธิมื้อละ 2-3 ชั่วโมงนั่น ผมบ่ลุกครับ นอกจากปวดหนักปวดเบาครับ มันม่วนครับ เฮาพิจารณา ม่วน นั่งคือสบาย เพิ่นพาย่าง ย่างก็สบาย บ่ปวดแขน บ่ปวดขา บ่มีอิหยังเกิดขึ้น นี่คันเฮาปฏิบัติจริงๆ ครับ ได้อานิสงส์ครับ มันได้อานิสงส์ เขาเอิ้นว่าอานิสงส์ของการประพฤติปฏิบัติธรรม ได้อานิสงส์ครับ ม่วนครับ มื้อที่ห้า จากมื้อที่ห้าไปกว่าสิฮอด 15 มื้อ รุ่นอาจารย์วิสุทธิ์ 40 มื้อครับ 40 มื้อ ผ้านี่บ่ได้ซักดอกครับ บ่มีมื้อซัก ใส่จนเน่า บ่มีมื้อซักครับ นอกจากเอาผ้าไปสองผืนครับ ผ้าไปสองผืน ซัก ผืนนี้ แล้วก็ใส่ผืนนี้ไป สลับเปลี่ยนกัน มีผ้าอันเดียวนี่เน่าครับ บ่มีเวลาที่จะซักผ้าเลยครับ จาก 5 วันนั้นไป ได้อานิสงส์ของการประพฤติปฏิบัติธรรม หายปวดแขนปวดขา หายปวดแข้งปวดขา เพิ่นพาย่าง ครูบาอาจารย์ ผู้อาจารย์วิปัสสนาพาย่างก็ย่าง พายืนก็ยืน สบายครับ คันเฮาคิดว่าเฮาสิมาประพฤติปฏิบัติธรรม คิดว่าเฮาสิมาประพฤติปฏิบัติธรรม เฮ็ดให้มันได้จริงๆ ครับ ครูบาอาจารย์ เฮ็ดให้มันได้จริงๆ มันสิสบายครับ นั่งสมาธิก็นั่งสบายครับ บ่มีความกังวลอิหยัง บ่มีความกังวลอิหยัง จนฮอดมื้อสุดท้าย มื้อสุดท้าย คิดเบิ่งครับ ครูบาอาจารย์ นั่งสมาธิมื้อละ ตั้งแต่บ่ายโมงจนถึง 5 โมง ย่างจงกรมอีกครับ ยามคืนก็คือกัน 6 โมงเย็น ทำวัตรเสร็จนั่งสมาธิ คันมื้อใดมีครูบาอาจารย์มาเทศน์ให้ฟังก็นั่งฟังเทศน์ จนฮอด 4 ทุ่ม 3 ทุ่ม 4 ทุ่มครึ่ง ฮอดเวลาก็ตรงเวลาเป๊ะๆ จะปล่อยให้มาพักผ่อน นี่เขาเอิ้นว่าการปฏิบัติจริงๆ ครับ ลองเบิ่งครูบาอาจารย์ เวลาเฮาคิดว่าเฮาสิมาชำระศีล สิมาชำระศีล สิมาล้างสังฆาทิเสส หรือทำจิตใจให้บริสุทธิ์ ให้มันหลุดอาบัติที่เฮาเฮ็ด เฮาลองเบิ่งครับครูบาอาจารย์ ปฏิบัติให้มันได้จริงๆ โยมแม่เฮาก็คือกัน ได้บุญ ได้บุญเลยโยมแม่ จั่งใดจั่งว่าได้บุญ โยมแม่นี่ได้เต็มๆ ตื่นเช้า ทำวัตรสวดมนต์ เป็นการรักษาศีล ทำวัตรสวดมนต์ แล้วก็โยมแม่ใหญ่เนี่ย ได้บุญหลาย ในภาษาบาลีเขาบอกว่า สุโข ปุญญัสสะ อุจจโย นี่พระพุทธเจ้าตรัสว่า สุโข ปุญญัสสะ อุจจโย เป็นการสั่งสมขึ้นซึ่งบุญนำสุขมาให้ โยมแม่ ตื่นยามเช้า บริจาคผู้ละ 10 บาท กว่าสิฮอด 10 มื้อ กว่าสิฮอด 10 มื้อ ก็ได้หลายเติบ ตื่นยามเช้า หยอดตู้บริจาค ซอยค่าภัตตาหาร ซอยค่าภัตตาหารแก่พระภิกษุสงฆ์สามเณรผู้เข้าร่วมประพฤติปฏิบัติในงานปริวาสกรรม นี่เขาเอิ้นว่าเป็นการสั่งสม พระพุทธเจ้าจึงเปรียบเสมือนภาชนะ เปรียบเหมือนภาชนะที่รองรับน้ำฝน ที่รองรับน้ำฝน ก็แม่น มื้อ หว่านออกแล้ว 20 บาท มื้ออื่นอีก 20 บาท มื้อฮืออีก 20 บาท หรือบ่มีหลายก็ 5 บาท บ่มีหลายก็ 5 บาท อย่าคิดว่าพวกเฮาเฮ็ดน้อยได้บุญน้อย ว่าแม่น อย่าคิดว่า อย่าน้อยใจเจ้าของ บ่มีเงินบ่หลายเท่าเพิ่น มีเงินบ่หลายเท่าเพิ่น สิได้บุญบ่ บริจาค 5 บาท อย่าคิด โยมแม่ อย่าคิดจั่งซั้น อย่าดูถูกทานของเจ้าของ อย่าดูถูกสิ่งที่เล็กน้อยๆ ที่เจ้าของบริจาคไป อาตมาจะยกตัวอย่าง โยมแม่ ในครั้งพุทธกาลนะ ในสมัยพุทธกาลเนี่ย มีโยมผู้หนึ่ง ก็บอกว่านางนี่เกิดมาแล้วจน จน ยากจน บ่มีฮอดสิกิน บ่มีฮอดสิกิน เป็นคนรับใช้ เป็นคนรับใช้ของมหาเศรษฐี เฮ็ดงานให้มหาเศรษฐีในสมัยพุทธกาล ทุกข์ยากลำบากเข็ญใจ มามื้อหนึ่ง อาตมาสิเว้าเอาแต่ตอนเดียวเด้อโยมนะ บ่เว้าหมดทุกตอน เอาแต่หม่องบุญนั่นล่ะ หม่องบุญที่โยมแม่เฮ็ดนี่ล่ะ นางนี่คิดได้ โยมแม่ คิดได้ เจ้าของนี่เกิดมาชาตินี้ เกิดมาชาตินี้บ่เคยเฮ็ดบุญนำเพิ่นจักเทื่อบ่ เกิดมาแล้วจึงเป็นคนจน บ่มีอันจะอยู่จะกิน บ่มีอันจะอยู่จะกิน เกิดมาชาตินี้แหละ มารับใช้แต่ผู้อื่น มารับใช้แต่ผู้อื่น มาเป็นทาสผู้อื่นอยู่จั่งซี้ สงสัยชาติก่อนเนี่ยไม่เคยทำบุญเลย เมื่อนางคิดได้จั่งซี้ โยมแม่ นางคิดได้จั่งซี้ ตื่นยามเช้า คั่วข้าว โยมแม่ คั่วข้าว ข้าวตอก บ้านเฮาก็เอิ้นว่าข้าวตอก คั่วข้าวตอก เห็นพระคุณเจ้าเดินบิณฑบาตในครั้งพุทธกาลเนี่ย ที่ย่างบิณฑบาตนำท่งนา ในประเทศอินเดีย พระอรหันต์สมัยพุทธกาลย่างออกบิณฑบาตนำท่งนา นางเห็นพระคุณเจ้ามา เห็นข้าวกำหนึ่ง ข้าวปั้นหนึ่ง ข้าวปั้นหนึ่ง บ่มีอิหยังไปใส่บาตร คิดอยากใส่บาตร คิดอยากใส่บาตร มีข้าวอยู่ปั้นเดียว กำเดียว นิมนต์พระสงฆ์ที่ออกเดินบิณฑบาตนะ ที่ออกบิณฑบาตนะ พระสงฆ์ก็หยุด นิมนต์ก่อน พระคุณเจ้า เว้าภาษาบ้านเฮา ผู้ข้าขอใส่บาตร มีข้าวอยู่ปั้นเดียว พระสงฆ์ก็บ่ปากอิหยัง เปิดบาตรให้ใส่ เ เปิดบาตรให้ใส่ ได้ข้าวปั้นเดียวนี่แหละ ก้อนเดียวนี่แหละโยมแม่ ใส่แล้ว พระสงฆ์อนุโมทนาให้ สาธุ อนุโมทนาบุญ คันบ้านเฮาสมัยเดี๋ยวนี้ให้พร ให้พร อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ ให้พรโยมเสร็จแล้ว นางก็ดีใจนะ มาดีใจย่างมานำกำแพนา ย่างมานำกำแพนา ด้วยบุญด้วยกุศลที่ได้เฮ็ดนั่น ย่างดีใจ ดีใจมานำกำแพนา บ่สังเกตว่ามีอสรพิษอยู่ข้างหน้า มีงูเห่าอยู่ข้างหน้า ย่างไปถืกงูเห่าตอด คันเว้าภาษาบ้านเฮา เฮ็ดบุญแล้วคือจั่งตาย เฮ็ดบุญแล้วคือจั่งตายแหละหลวงพ่อ เพราะบุญนั่นโยมแม่ เรื่องนี้อ้างอิงมาในพระไตรปิฎกนะ คันเว้าภาษาบ้านเฮา เฮ็ดบุญหลายตายไว เฮ็ดบุญหลายมันตายไว แต่ว่าตายไวบ่ตกทุกข์ได้ยากโยมแม่ นางนี่ก็คือกัน ถืกงูตอดเสียชีวิตในหั้น พอเสียชีวิตในหั้น ไปฟื้นอยู่บนวิมาน ไปฟื้นอยู่บนวิมานสวรรค์ ไปเป็นเทพธิดาอยู่บนสวรรค์ ฟื้นขึ้นลุกขึ้น โอ้ มันคือบ่ตะ วังหั้นผู้ข้าคือตายแล้ว จั่งใดจั่งมาอยู่ในวิมาน มีกายทิพย์ มีกายทิพย์ มีบริวารหลาย เลยนึกขึ้นได้ว่า ได้เฮ็ดบุญนำพระคุณเจ้าด้วยข้าวหนึ่งก้อน ด้วยข้าวหนึ่งก้อน แค่นี้ จากโลกนี้ไปแล้วก็ยังเป็นเทวดา ยังเป็นเทพธิดาได้ ภาษาหยังกับโยมแม่ถ้าเฮาที่มานั่งอยู่นี่ เฮ็ดซุมื้อเอา คืออาตมาได้ยกสุภาษิตที่พระพุทธเจ้าตรัส มหาสุโข ปุญญัสสะ จโย เป็นการสั่งสมโยมแม่ เฮ็ดซุมื้อ เฮ็ดซุมื้อ แล้วก็อีกอย่างหนึ่ง เราได้ทั้งบุญ ได้ทั้งการรักษาศีล เจริญภาวนา เฮ็ดให้จิตใจเฮาสงบอีกนำ ได้บุญหลายโยมแม่ ได้บุญได้กุศลหลาย นี่เป็นข้อเปรียบเทียบว่า ที่พระพุทธเจ้าเปรียบเทียบว่าเหมือนภาชนะ ที่รองรับน้ำฝนที่ตกรินๆ โยมแม่ คือยามเดือน 10 วังหั้น ยามเดือน 10 วังหั้น ฝนมันตก ตกหมดมื้อหมดเว็น ตกบ่แฮง ตกบ่แฮง เฮาเอาโอ่ง หรือเอากะละมังก็ดี โอ่งไปตั้งไว้ที่กลางแจ้ง โดยบ่มีอิหยังบัง ฝนตกรินๆ รินๆ รินๆ ซุมื้อ ซุมื้อ น้ำเต็มโอ่งสันใด บุญกุศลที่โยมแม่เฮ็ดก็สันนั้นคือกัน โยมแม่ ฉะนั้นพวกตาเฮาอย่าคิดว่า ข้อยบ่มีเงิน บ่มีปัจจัย อยากเฮ็ดบุญนำหลวงพ่อวิสุทธิ์อยู่ อยากเป็นเจ้าภาพภัตตาหารนำหลวงพ่อวิสุทธิ์อยู่ แต่ว่าบ่มีเงิน มีอยู่ 5 บาท 10 บาท มันสิได้บุญบ่ ได้ โยมแม่ ได้เต็มๆ ได้เต็มๆ ให้เฮาเฮ็ด เฮาเฮ็ด โยมแม่ที่มานั่งอยู่นี่ มานั่งเจริญภาวนา นั่งสมาธิเจริญภาวนานี่ก็เกิดบุญแล้ว นั่นนะ เกิดบุญแล้ว เกิดบุญตั้งแต่มื้อเช้า ย่างออกจากบ้าน เกิดบุญตั้งแต่จิตมื้อเช้า คิดอยากมาประพฤติปฏิบัติธรรมตั้งแต่อยู่บ้านแล้ว มื้ออื่นวันที่ 20 21 สิมีงานประพฤติปฏิบัติธรรมอยู่วัดป่าศรีอรุณ บอกลูกบอกหลานเบิ่งบ้าน เบิ่งบ้านแหน่เด้อ ผู้ใดอยู่บ้าน บอกลูกบอกหลานเบิ่งบ้านแหน่เด้อ แม่สิไปปฏิบัติธรรม เจ้าเกิดความคิดจั่งซี้ เจ้าก็เป็นบุญแล้ว ใช่ไหม เป็นบุญเป็นกุศลแล้ว มาตั้งแต่บ้าน อันนี้เป็นการเฮ็ดบุญ ใช่ไหม บ่ยากอิหยัง บ่ยากอิหยัง บ่มีปัจจัยก็ซอยแม่ครัวเพิ่นเฮ็ดกับข้าว หรือก็ซอยทำความสะอาดนำวัดนำวาเฮา เก็บถุงยาง ผู้ใดถิ่มถุงยางนั่นนำทาง เจ้าเก็บถุงยางนั่นอันหนึ่ง ก็ได้บุญแล้ว นั่นนะ นี่คือการทำคุณงามความดี บ่ยากหยัง นั่นนะ บ่ยากหยัง การเฮ็ดบุญเฮ็ดกุศล ฉะนั้น ถือว่าเป็นการดีสำหรับโยม ที่อาตมาบอกว่าได้บุญเต็มๆ ได้บุญเต็มๆ ครูบาอาจารย์ก็ เฮาก็คือกัน พระคุณเจ้าเฮาก็คือกัน ก็สิได้รับอานิสงส์ คันมาแล้ว คันมาแล้วมีความตั้งใจที่จะประพฤติปฏิบัติในวุฏฐานพิธี เขาเอิ้นว่าวุฏฐานพิธี การประพฤติปฏิบัติธรรมเพื่อขัดเกลา ขัดเกลาจิตใจ เพื่อชำระอาบัติที่เฮาได้ต้องอาบัติมา หรือบ่ได้ต้องก็ดี บ่ได้ต้องอาบัติก็ดี ถือว่าเฮาบ่ประมาทมาแล้ว อย่าคิดในความเพลิดเพลิน อย่าคิดในความเพลิดเพลินว่ามาประพฤติปฏิบัติธรรม เพื่อจะได้ฉันน้ำปานะ กาแฟ หรือดีกว่านอนอยู่วัด อาหารบ่ค่อยสมบูรณ์ มาจั่งซี้ อาหารสมบูรณ์ เขาบอกว่า โภชเนมัตตัญญุตา ฉันพอประมาณ ฉันเพื่อให้ร่างกายเนี่ยต่อสู้ในการประพฤติปฏิบัติได้ ในการประพฤติปฏิบัติธรรมได้ ครูบาอาจารย์ หลวงพ่ออาจารย์วิสุทธิ์ หรืออาจารย์กำ เพิ่นตีระฆัง เป่ง เป่ง ลุกขึ้นมาเลยครับ ลุกมาเลย บ่ต้องไปคิดอิหยัง หรือครูบาบวชใหม่ บางครูบาบวชใหม่มาลองเบิ่ง อาจารย์กำตีระฆัง เฮ้ย ตีระฆังอีกแล้ว ตีระฆังอีกแล้ว พยายามครับ อย่าคิด อย่าคิดให้มันเป็นอกุศล อย่าคิดให้มันเป็นอกุศลครับ เมื่อเราตั้งใจมาแล้วนะ พวกถ้าเฮาได้ตั้งใจมาแล้ว ว่าสิมาประพฤติปฏิบัติธรรม มาประพฤติปฏิบัติธรรม เฮาก็อยู่ในกรอบ อยู่ในกรอบอาณาเขตบริเวณนี้นะ เพราะว่างานปริวาสเขาสิโยงสายสิญจน์อ้อมวัดไว้ ห้ามออกจากสายสิญจน์นั่น ครูบาอาจารย์ห้ามย่างออกจากกรอบตรงนั้น เฮามาประพฤติปฏิบัติธรรม คือมารักษาพระธรรมวินัย มารักษาพระธรรมวินัยไว้ มารักษาพระธรรมวินัยไว้ เมื่อตั้งใจมา ตั้งใจมาเฮาก็เฮ็ดให้ได้ครับ เฮ็ดให้ได้ ประพฤติปฏิบัติให้ได้ สมกับที่พวกเฮาทั้งหลายได้มีความตั้งใจว่าจะมาชำระศีลให้มันหลุดอาบัติสังฆาทิเสส อาบัติสังฆาทิเสส อาบัติปาจิตตีย์เยอะ แต่ว่างานปริวาสเนี่ย ประพฤติปฏิบัติเพื่อให้หลุดอาบัติสังฆาทิเสส ถือว่าเป็นการดี ฉะนั้นผมจึงเว้าว่าตอนผมได้ไปประพฤติปฏิบัติธรรมอยู่ แต่ก่อนเนี่ย ผมก็บ่เคยปฏิบัติธรรมเคร่งเข้าปริวาสอยู่นี่ ก็คือครูบาอาจารย์คือกันนะเนาะ มาบวชใหม่ๆ มาประพฤติปฏิบัติ แต่ว่าผมนั่งบ่ปากบ่ติงนะ อยู่อาจารย์เพิ่นพาเฮ็ดหยังก็เฮ็ด เพิ่นพาย่างก็ย่าง เพิ่นพาย่างก็ย่าง พานั่งสมาธิก็นั่ง คันเฮาคิดว่าเฮาสิมาเฮ็ดจริงๆ มาประพฤติปฏิบัติจริงๆ บางคน บางท่านบวชใหม่ๆ มาเจอจังซี่ ปวดแขน ปวดขา แป๊บเดียว ท้อใจแล้ว มาเทื่อเดียวนี่แหละ ปีหน้าบ่มาดอก ปีหน้าบ่มาดอก เจ้าอาวาสวัดป่าเวฬุวันก็เทศน์โดน จักเทศน์อีหยัง จักเว้าอีหยัง จักเว้าอีหยัง คันเฮาไปศึกษา บวชเข้ามาแล้ว ผมตั้งแต่พรรษา 2 พรรษา 3 ครับ ตั้งแต่พรรษา 3 ผมไปนั่งอ่านพระไตรปิฎกครับ อ่านพระไตรปิฎกฉบับประชาชน แต่ก่อนพระไตรปิฎกเล่มแดง แต่ก่อนเป็นพระไตรปิฎกฉบับประชาชน ที่อยู่วัดบ้านเขิน แต่ก่อนผมอยู่วัดบ้านเขิน อยู่นำหลวงพ่อใหญ่ อดีตเจ้าอาวาส เอิ้นว่าหลวงพ่อโอ หลวงพ่ออโล แต่ก่อน ผมเป็นอ่านพระไตรปิฎก ผมมักอ่านหนังสือ อ่านเวลามาประพฤติปฏิบัติธรรมจังซี่ ฟังครูบาอาจารย์เทศน์ มันเข้าใจครับ มันจะเข้าใจ อาจารย์เพิ่นเทศน์พระไตรปิฎกเล่มนั่นบทนั่น เล่มนั่นบทนั่น มีนิทานบ้าง มีธรรมะบ้าง ที่อยู่ในบทนั้น มีสุภาษิต แล้วก็สิมีคำกล่าว แล้วก็สิมีเรื่องราว ในครั้งพุทธกาลมีเรื่องราวของโยม สำหรับประชาชนนี่เขาจะมีเรื่องราวของโยมที่ทำบุญในสมัยพุทธกาล มีนางวิสาขาบ้าง มีนางวิสาขาบ้าง นางสุธรรมาบ้าง นางสุชาดาบ้าง แล้วก็มีมหาเศรษฐีบ้างในครั้งพุทธกาล เมื่อครูบาอาจารย์เพิ่นเทศน์ เฮาเข้าใจ เพราะว่าเฮาศึกษา เฮาอ่าน คันเฮาบ่เคยศึกษา เฮาบ่อ่าน เวลาครูบาอาจารย์เพิ่นมาเทศน์ให้ฟังบทนั้น พระไตรปิฎกฉบับนั้น เล่มนั้น บทนั้น บทนี้ เฮาบ่เข้าใจ จิตเฮามันสิกระวนกระวายครับ จักเทศน์อีหยัง หลวงพ่อจักเทศน์อีหยัง กระวนกระวาย บวกครับ ปวดขานำ บวกกับทุกขตานำ ทุกขตานำ ที่ผมบอกว่าสามัญลักษณะเมื่อกี้นะ บวกตัวนี้นำ เนาะ เกิดทุกข์ครับ มันเกิดทุกข์ เกิดทุกข์ แล้วทำให้ใจเราไม่สงบ ทำให้ใจเราไม่สงบ เมื่อฟังแล้ว มันก็ฟังก็บ่ฮู้เรื่องแน่ ฟังบ่ฮู้เรื่องแน่ เพราะเฮาบ่ได้ศึกษา ฟังบ่ฮู้เรื่องแน่ ปวดขาแน่ ใจแฮ่งฮ้อนบัดนี้ ใจยิ่งเร่าร้อน ยิ่งเร่าร้อน ยิ่งไม่สงบ ยิ่งบ่สงบ ยิ่งทุกข์ไปกันใหญ่ นั่งอยู่ก็บ่ม่วนเด้อ นั่งอยู่ก็บ่ม่วน ทุกข์ไปกันใหญ่ ความเจ็บปวดมันหังเกิดขึ้นครับ ผมเคยเป็นครับ เคยเป็น ปวดแข้งปวดขา อาจารย์ก็เทศน์ดน เทศน์ดน ปวดแข้งปวดขา มันคือปวดขา หลวงพ่อก็เทศน์ดนโพด เทศน์ดนโพด ยิ่งฟังยิ่งไม่เข้าใจ เพราะใจเรามันไม่สงบนะ ถ้าใจเราสงบ หรือเราได้ศึกษาพระไตรปิฎกบ้าง ได้อ่านธรรมบทบ้าง จิตใจถ้าเฮาสิสงบทันทีครับ ผมไปปฏิบัติธรรม ผมประพฤติปฏิบัติธรรม ผมสู้ได้ เวลาผมนั่งฟังเทศน์ ฟังเทศน์ ครูบาอาจารย์เพิ่นเทศน์ ผมนั่งฟัง เพิ่นสิยกบางรูป บางรูป เพิ่นสิศึกษาอานิสงส์ อานิสงส์โบราณ เป็นบทเทศน์ของหนังสือโบราณ อานิสงส์ของการเฮ็ดบุญ เฮ็ดบุญเฮ็ดกุศล เวลาเพิ่นยกมาผมฟัง เพราะว่าผมได้ศึกษา ผมอ่าน หลวงพ่อลาวเอาคัมภีร์ตัวนี้มาเทศน์ มันสิเข้าใจ นั่งฟังได้ครับ มันสินั่งฟังได้ หลวงพ่อเพิ่นยกคัมภีร์ตัวนี้มาเทศน์ หรือธรรมบทเล่มที่ 1 ที่ 2 ที่ 3 เนี่ย มันจะมีสุภาษิตอยู่ในนั้นน่ะ เวลาหลวงพ่อเพิ่นสิยกสุภาษิต เวลาเฮาไปเทศน์ในงานกฐิน บุญกฐิน งานกฐิน บุญกฐินก็มันสิมีอยู่หั่นหมด อยากให้ครูบาอาจารย์ถ้าเฮาได้ศึกษาครับ เวลาไปปฏิบัติธรรม หลวงพ่อเพิ่นเทศน์ เพิ่นยกธรรม สุภาษิตธรรมบทมา เฮาสิเข้าใจว่าหลวงพ่อเพิ่นยกสุภาษิตตัวนั้นมา เฮาสินั่งฟัง นั่งฟัง บางทีมันก็ลืมคือกันครับ ผมก็ยังลืม แต่ก่อนน่ะ อยู่สถานที่หม่องนี้ แต่ก่อนน่ะ ผมสิเป็นโฆษกครับ เว้าหมดมื้อครับ ครูบาอาจารย์ ตีระฆังก็มานั่งเว้าอยู่ผู้เดียว ยามเช้าตีระฆังก็มานั่งเว้าอยู่ผู้เดียว เพราะจั่งใดจั่งเว้าได้ จั่งใดจั่งเว้าได้ จั่งใดจั่งเทศน์ได้ เพราะว่าผมศึกษามาธรรมบท จะมีเรื่องท้าวสักกะบ้าง เรื่องนางวิสาขาบ้าง เรื่องพระภิกษุสงฆ์ในครั้งพุทธกาล มีทั้งพระดีและพระบ่ดี มีทั้งพระดีและพระบ่ดี แล้วก็มีอีกบทหนึ่ง ครับอาจารย์ ในสมัยพุทธกาลเนี่ย มีพระภิกษุสองสหาย มีพระภิกษุที่เป็น คันเว้าภาษาบ้านเฮา เป็นหมู่กัน เป็นหมู่กัน อีกรูปหนึ่งเป็นพระนักศึกษา ว่าง่ายๆ อีกรูปหนึ่งเป็นพระนักศึกษา อีกรูปหนึ่งเป็นพระวิปัสสนา จั่งซั้นพระพุทธเจ้าจึงบอกว่า คันธะธุระ วิปัสสนาธุระ คันธะธุระ วิปัสสนาธุระ อีกรูปหนึ่งเนี่ย เป็นพระเรียนปริญญา เป็นพระเรียนปริญญา เรียนปริญญา อีกรูปหนึ่งเนี่ย เป็นพระวิปัสสนาจารย์ บ่ได้เรียนอิหยัง บ่ได้เรียนอิหยัง แต่ว่ามักปฏิบัติธรรม บ่ประมาทในชีวิตเจ้าของ บ่ประมาทในความเป็นอยู่ ตื่นยามเช้า ย่างจงกรม ประพฤติปฏิบัติธรรม ย่างจงกรม ประพฤติปฏิบัติธรรม อยู่จั่งซี้ตลอด อีกรูปหนึ่งเรียนจบปริญญาเอก คันบ้าน คันสมัยเดี๋ยวนี้นะครับ เรียนจบปริญญาเอก แล้วก็มาอยู่นำกัน มาอยู่นำกัน อยู่นำกัน ผู้เรียนจบปริญญาเอกนั้นบ่เฮ็ดอิหยัง นอน ฉันข้าวอิ่มแล้วก็นอน นอนเบิ่งหมู่ อาศัยว่าเจ้าของเรียนจบปริญญาเอก มีความรู้หลาย มีความรู้หลาย นี่เขาบอกว่า มีความรู้แต่เอาตัวไม่รอดครับ มีความรู้แต่เอาตัวไม่รอดนะ ยามหนาวจั่งซี้ ยามหนาวจั่งซี้ หมู่ก็บอก อาจารย์ คันเว้าภาษาบ้านเฮาก็บอก อาจารย์ อย่าอยู่ซื่อๆ หลาย หมู่ที่บ่ได้เรียนนะ ผู้ที่เป็นวิปัสสนานะ ผู้ที่เป็นวิปัสสนาธุระนะ อาจารย์อย่าอยู่ซื่อๆ หลาย ย่างจงกรมแหน่ ปฏิบัติแหน่ ว่า เพิ่นก็ติหมู่นะ ติว่าบ่ได้เรียนอิหยัง เพิ่นเว้าหมู่เพิ่น บ่ได้เรียนอิหยัง มึงสิฮู้อิหยัง บ่ฮู้หยังดอก ปฏิบัติธรรมมึงได้อิหยัง มึงได้อิหยัง บ่ได้อิหยัง ขออภัย เว้ามึงๆ กูๆ แหน่ บ่ได้อิหยังดอก ท่านน่ะ ปฏิบัติธรรมน่ะ ท่านได้อิหยัง ผมเรียนจบปริญญาเอกมา ผมฮู้หมด แบบใด ฮู้ แต่ว่าบ่ปฏิบัติครับ รู้ แต่ว่าไม่ลงมือทำ แต่ว่าไม่ลงมือทำ อยู่ยามหนาวจั่งซี้ครับ อาจารย์รูปหนึ่งก็ย่างจงกรม เพิ่นดังไฟครับ ดังไฟผิงกันเว้า ภาษาบ้านเฮา สมัยเดี๋ยวนี้ก็ยังมีอยู่บ่ บ้านเฮาพระสงฆ์คือกัน บางรูปตื่นยามเช้าก็ดังไฟผิง เป็นอาบัติเด้อครับ ดังไฟผิง บ่เฮ็ดอิหยัง แต่ว่ารูปหนึ่งก็ย่างจงกรม ย่างจงกรม จนได้ดวงตาเห็นธรรม จนได้บรรลุธรรม ได้บรรลุธรรมแล้วเกิดสังเวช หมู่เจ้าของที่เรียนจบปริญญาเอก เกิดความสังเวช บวชมา บรรพชาอุปสมบทมาในบวรพระพุทธศาสนาแล้ว บ่ประพฤติปฏิบัติอิหยัง เรียนจบปริญญามาก็บ่เอามาใช้นำวิปัสสนาธุระ อยู่สบาย ฉันข้าวเช้าแล้วก็นอน นอน ตื่นบ่าย พอกลางคืนมาทำวัตรก็ทำอยู่ ทำเสร็จแล้วก็ไปนอน หมู่บ่นอนนะ ย่างจงกรมเสร็จแล้วค่อยไปพักผ่อน จนได้บรรลุธรรม จนได้บรรลุธรรม ได้บรรลุธรรมแล้วเกิดความสังเวชในหมู่เจ้าของ สอนจั่งใดก็บ่ฟัง ทีนี้พระพุทธเจ้าได้เข้าฌาน เบิ่งว่าภิกษุรูปใด ที่ได้ปฏิบัติธรรมบรรลุธรรมได้แน่แล้ว เห็นครับ เห็นพระวิปัสสนาจารย์ได้บรรลุธรรมแล้ว แต่ว่าพระที่จบปริญญาเอกนี่บ่ได้อิหยัง แล้วก็ยังบอก ทูลบอกพระพุทธเจ้าว่า อาจารย์รูปนั้นบ่เฮ็ดอิหยัง จักเพิ่นเฮ็ดอิหยัง ย่างอยู่ผู้เดียวคือคนบ้า ย่างอยู่ผู้เดียวตื่นเช้า บ่เฮ็ดอิหยัง พระพุทธเจ้าฮู้เจ้า คันเว้าภาษาบ้านเฮาว่า คันสมัยเดี๋ยวนี้เจ้าอาวาสเพิ่นสิบอกเจ้านั่นแหละ นั่งผิงแต่ไฟ อาจารย์เพิ่นย่างแบบปฏิบัติ ย่างจงกรมปฏิบัติธรรมอยู่ตลอดจนได้บรรลุธรรมแล้ว เจ้ายังบ่ฮู้เรื่อง อันนี้เว้าให้ครูบาอาจารย์ฟังครับ วิปัสสนาธุระ คันธธุระ วิปัสสนาธุระนี่ คันได้ศึกษามีความฮู้แล้ว ได้ศึกษามีความฮู้แล้ว เอามาประกอบกับการประพฤติปฏิบัติธรรม มันสิไปได้ครับ ไปได้ บางคนเห็นบ่ล่ะ จบปริญญาโท ปริญญาเอกแล้ว อยู่บ่ได้ อยู่บ่ได้ สึกไป ปีนี้พระสงฆ์เฮานี่มีเรื่องราวหลายๆ เรื่อง โดยเฉพาะพระสงฆ์นะ พระสงฆ์เรานะ มีเรื่องบ่ดีหลายเรื่อง เฮ็ดให้เสื่อมเสีย เสื่อมศรัทธา เสื่อมศรัทธาญาติโยมไปหลายเติบ เสื่อมศรัทธา ผมเคยฟังหลวงพ่ออดีตเจ้าอาวาส หลวงพ่อพระครูสุนทรธรรมวาท หลวงพ่อเอาถ้าเฮาแต่ก่อนเพิ่นเว้า มาเทศน์ให้ฟัง เวลาลาวเทศน์ ลาวสิบ่นั่งธรรมาสน์ ลาวสิยืนเว้า ลาวสิยืนเว้า สมัยแต่ก่อนนะ สมัยพุทธกาลเนี่ย เห็นพระพุทธเจ้ายืนเทศน์ให้ฟัง ลาวสิยืนเว้า หลวงพ่อลาวนั่งบ่ได้ดน ลาวปวดขา เป็นเบาหวาน ลาวสิเว้าว่าครูบาอาจารย์น่ะ มักเว้าย้อมแม่ออกครับ ย้อมแม่ออก เดี๋ยวนี้บ่ค่อยได้ยินครับ สมัยแต่ก่อนก็บอกว่า มีแม่ออกสาว แม่ออกสาว เวลาเข้าวัด เวลาเข้าวัด บางคนก็ใส่สายเดี่ยว บางคนก็ใส่สายเดี่ยวเข้าวัด บางคนก็ใส่กางเกงขาสั้นเข้าวัด เข้าไปให้ครูบาเบิ่ง เข้าไปให้ครูบาเบิ่ง หลวงพ่อลาวสิเว้า เข้าไปให้ครูบาเบิ่ง บางคนก็ใส่สายเดี่ยว บางคนก็ใส่เสื้อคอกลม ไปก้มกราบให้ครูบาเบิ่ง ครูบาก็เบิ่งแหล้ว แต่ว่าหลวงพ่อเพิ่นว่าจั่งใด หลวงพ่อเพิ่นว่า ครูบากับผีบ้า ครูบากับผีบ้า เพิ่นใส่กางเกงขาสั้นมา ใส่สายเดี่ยวมา ใส่สายเดี่ยวมา เฮาก็อย่าเบิ่งเด้อ เพิ่นใส่จั่งใดก็เรื่องของเพิ่น สิทธิของเพิ่น เฮาก็อย่าเบิ่งเด้อ อันนี้ไปเข้ากับที่พระพุทธเจ้าได้ตรัสกับพระอานนท์ว่า ตรัสกับพระอานนท์ว่า พระอานนท์ถามว่า ข้าเดชะพระพุทธเจ้าข้า คันมีสตรี สตรีมาถาม อยากคุยนำ คันมีสตรีมาถาม อยากคุยนำ อยากสนทนานำ ในครั้งพุทธกาลเขาบอกว่าอยากสนทนาด้วย เราควรทำอย่างไร พระพุทธเจ้าข้า พระพุทธเจ้าจึงตรัสว่า ดูกรอานนท์ สตรีอยากสนทนาด้วย เราไม่ควรสนทนาด้วย แล้วก็ไม่ควร บ่ควรสิมอง แล้วก็บ่ควรสิสนทนานำ บ่ควรสิสนทนานำ โดยเฉพาะสตรี อันเนี้ย พระพุทธเจ้าตรัสกับอานนท์ แล้วอานนท์ได้ถามไปอีกว่า คันมีเหตุจำเป็น คันมีเหตุจำเป็นที่จะสนทนาด้วย หรือคุยด้วย เราควรทำยังไง พระพุทธเจ้าข้า พระพุทธเจ้าจึงตรัสว่าเราควรมีสติ ควรมีสติ เพิ่นสิใส่สายเดี่ยวมาก็ซ่าง ใส่กางเกงขาสั้นมาก็ซ่าง คันเฮามีสติ มีสติในการคุย ในการสนทนา บอกกล่าวแต่สิ่งดีๆ บอกกล่าวตักเตือนในสิ่งดีๆ ในการเป็นบุญเป็นกุศล ก็ควรสนทนาด้วย อันนี้ก็คือกัน เฮาอย่าไปว่าครับ ครูบาอาจารย์ เฮาอย่าไปว่าเพิ่น มันเป็นสิทธิของเพิ่น มันอยู่ที่ใจเฮาครับ มันอยู่ที่ใจเราครับ มันอยู่ที่ใจเรา คันจิตใจเฮามั่นคงแล้ว มันก็สิอยู่ได้ครับ บ่ต้องไปว่าโยม เจ้าใส่กางเกงขาสั้นมา เจ้าใส่สายเดี่ยวมา บ่ต้องไปว่าครับ แค่แต่เพียงบอกโยม แม่ออก อีหล่านางคำแพง มื้อหลังมา ใส่สิ้นไหมเด้อลูกเด้อ ใส่เสื้องามๆ นุ่งผ้าไหมงามๆ มาวัด มันจั่งสิเป็นกุลสตรี มันจั่งสิเป็นกุลสตรี เป็นเหมือนนางวิสาขา เป็นเหมือนนางสุชาดาเนี่ย บอกเอาครับ บ่ต้องไปว่าครับ อันนี้เว้าให้ครูบาอาจารย์ฟัง ถือว่าเป็นสติ หลวงพ่อเว้า ผมยังจำได้ฮอดซุมื้อ จำได้ มานึกพิจารณาเบิ่งแล้วแม่น มันแม่น หลวงพ่อลาวเว้าถืก อาจารย์ เว้าถืก พวกทาเฮาที่บาป พวกทาเฮาที่บาป ไปแนมเบิ่ง ไปแนมเบิ่งเฮ็ดหยัง หลวงพ่อลาวเว้าถืก อันนี้เว้าให้ฟังนะ ถือว่าผมได้มา บ่ได้เว้าธรรมะอีหยังนะ อันที่จริงอะ ที่ยกธรรมบทมันก็ มันหลายเรื่อง ที่ยกธรรมบทเลยก็เว้าเพิ่น ถือว่าเป็นการเว้าให้ฟัง เป็นสติเตือนใจ ครูบาอาจารย์ คันอยากได้ ก็อย่าเฮ็ดอยู่ในเป็นพระ อยากได้ก็ลาสิกขาไป ลาสิกขาไป เหมือนที่ผ่านมา มีแต่พระระดับเจ้าคุณ มีแต่พระระดับเจ้าคุณ มีแต่พระระดับผู้ใหญ่ วงการสงฆ์เฮาเสื่อมเสียมาก เสื่อมเสียมาก เพราะบ่มีสตินั่นเอง เพราะบ่มีสติ ขาดสติไป จั่งซั้น พระพุทธเจ้าจึงตรัสว่า สตรีเนี่ย อันตราย อันตราย บ่แม่นโยมแม่ต่อนั่งอยู่ข้างหลังเด้อ โยมแม่ต่อนั่งอยู่ข้างหลัง เป็นบุญเป็นกุศล เว้าแม่ต่อบ่ได้เด้อ มื้ออื่นบ่เฮ็ดกับข้าวให้ฉัน อันนี้ ฉะนั้น มื้อนี้ก็คงสิพอสมควรนะ ว่าหยังหลาย พอสมควรก็ขออนุโมทนา ขออนุโมทนาในคุณงามความดี ขออนุโมทนาบุญ ครูบาอาจารย์ทาเฮาที่เสียสละได้มาประพฤติปฏิบัติธรรม ก็ขอให้ครูบาอาจารย์เฮาได้มีพลานามัยที่แข็งแรงสมบูรณ์ มีอายุวรรณะสุขะพละ อยู่ในบวรพระพุทธศาสนาตลอดกาล แล้วก็ขอให้โยมแม่ขาวทาเฮาที่ได้มีความตั้งใจมาประพฤติปฏิบัติธรรม มื้อนี้ก็ขอให้โยมแม่มีสุขภาพร่างกายแข็งแรง มีอายุวรรณะสุขะพละปฏิภาณธนสารสมบัติ หากคิดสิ่งหนึ่งประการใด ที่เป็นไปโดยชอบประกอบโดยคล่องธรรมแล้ว ก็ขอให้สิ่งที่โยมแม่ ได้คิดได้ปรารถนานั้น จงพลันสำเร็จ สำเร็จทุกคน ทุกท่านทุกประการเทอญ